ކަން ވެސް. އެހެން ނަމަވެސް، ހަނދާން އާކޮށްލުމުގެ ގޮތުން ބައެއް ކަންކަން އަޅުގަނޑު ދަންނަވާލާނަން. ހަށިގަނޑުގެ އެއްވެސް ތަނަކުން އިސްތަށި ކޮށާ އާލާ ހެދުމަކީ ވެސް މަނާ ކަމެއް. އެހެން އިޙްރާމްގެ ޙާލަތުގަ މަނާ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. މިއިން ކަމެއް އަޅުގަނޑުމެން ކޮށްފިއްޔާ، ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އެ ކުރެވުނީ މަނާ ކަމެއް. ނަތީޖާއެއް ގޮތުން ދެން އަޅުގަނޑުމެން ޖެހޭނެ ކައްފާރާއެއް ދޭން. އެއްޗެއް ޤުރުބާން ކޮށްފަ، އެ ޤުރުބާން މައްކާގެ އަހުލުވެރިންނަށް ޞަދަޤާތް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެފަދަ ކަމަކާ ދިމަޔަށް އަޅުގަނޑުމެން ދިޔުމުގެ ބަދަލުގަ މި ކަން ކުރަން އަޅުގަނޑުމެންނަށް އަންގަވާފަވާ ގޮތަށް އަޅުގަނޑުމެން މިކަން ކުރެވޭތޯ ބެލުން. އަދި މަނާ އެންމެހާ ކަންތައްތަކުން ދުރުވެލާގެން އިޙްރާމުގެ އެ ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެން އެހެން ހެޔޮ ކަންކަމާގެން މަޝްޣޫލުވުން ވަރަށް މުހިންމުވާނެ. މީރުވަސް ދުވާ އެއްޗިހި. އެއީ ވަރިހަމަ ސެންޓު، އަތަރު، އަދި ސައިބޯނި، އަދި އެނޫން އެއް ޒާތެއްގެ ނުވަތަ ޝޭމްޕޫ ކަހަލަ އެއްޗެހި، މީރުވަސް ދުވާ ޒާތުގެ އެއްޗެހި އަޅުގަނޑުމެން އެއްވެސް ޙާލަތެއްގަ އިޙްރާމުގަ ޙާލަތުގަ ހުންނަ އިރުގަ ބޭނުންކޮށްގެން ނުވާނެ. ހަމަ އެއާ އެކު ކައިވެނި ކުރުން، ކައިވެނި ކޮށްދިނުން، ހަމަ އެގޮތަށް ކައިވެންޏަށް އެދި ހުށައެޅުން، ޚިޠުބާ ކިޔުން، ދީނުގަ މަނާ ކުރައްވާފާ ކަމެއް. ހަމަ އެގޮތަށް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، މި މަތިވެރި އަޅުކަމުގެ ޙާލަތުގަ، އިޙްރާމުގެ ޙާލަތުގަ ތިބޭ އިރުގަ، ދެމަފިރިކަމުގެ އެއްވެސް ގުޅުމެއް ހިންގުމަކީ ވެސް ކަނޑައެޅިގެން ޙަރާމް ކަމެއް، މަނާ ކަމެއް. ހަމަ އެއާ އެކުގަ އެކަންކަމަށް މަގުފަހިވެދާނެ ފަދަ ގައިގޯޅިވުންތަކާ މިކަހަލަ ކަންކަމުން ވެސް އަޅުގަނޑުމެން އިޙްރާމުގެ ޙާލަތުގަ ދުރުވަން ޖެހޭނެ. އިޙްރާމުގެ ޙާލަތުގަ ހުންނަ އިރުގަ ހުންނަނީ ޚާއްޞަ އަޅުކަމަކަށް މީހާ ވަކިކަހަލަ ކުރިން ހުއްދަ ބައެއް ކަންކަމުން އޭނާ އެއްފަރާތްވެގެން ހުންނަނީ. އެހެންވީމަ މި ނުކުތާތަކަށް ވިސްނަން ޖެހޭނެ. ހަމަ އެގޮތަށް ފަހަރެއްގަ ކަންދިމާވާ ގޮތުން ދެން އަޅުގަނޑުމެންގެ މި ޙައްޖު ދަތުރުތަކުގަ ވަރަށް އެކަހަލަ ކަމެއް ދިމާ ނުވެވެސް ހިނގާދާނެ. ޝިކާރަ ކުރުން. އެއްގަމު ޖަނަވާރު ޝިކާރަ ކުރުމަކީ ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހުންނަ އިރުގަ މި މަނާ ކަމެއް. އެއްވެސް ބޭފުޅަކު އެކަން އެގޮތަށް ކޮށްކުރައްވާން ނުވާނެ. ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ކުޑަކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް، މި އަންހެނުންނާ ފިރިހެނުންނާ ކޮންމެސް ވަރަކަށް މި އިޙްރާމުގެ ޙާލަތުގަ މި ކަންކަން ހުއްދަވުމާ މަނާވުމުގަ ތަފާތެއް އެބަހުރި. ފިރިހެން ބޭފުޅުންނަށް އެބޭފުޅުންގެ އިޙްރާމުގެ ޙާލަތުގަ ބޮލުގެ އިސްތަށިގަނޑު ނިވާކުރުމަކީ މަނާކަމެއް. އެކަމަކު، އަންހެން ބޭކަނބަލުންނަށް ބޮލުގެ އިސްތަށިގަނޑު ނިވާކުރެވޭނެ. އެހެން ނަމަވެސް، އިޙްރާމުގެ ޙާލަތުގަ ހުންނަ އަންހެނާ މޫނު ނިވާކުރުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ރަނގަޅު ކަމެއް ނޫނޭ، ހިލޭ ފިރިހެނުން އެތާނގަ ނެތިއްޔާ. އެހެން ނަމަވެސް، ހިލޭ ފިރިހެނުން ހުންނަ ނުވަތަ އެމީހުން ކުރިމައްޗަށް އަންނަ ޙާލަތްތަކުގަ އިޙްރާމުގެ ޙާލަތުގަ ވެސް އެމީހުންގެ މޫނުމަތީގެ ފޮތިގަނޑު ވައްޓާ ނިވާކޮށްލެވިދާނެ. އޭގެ ދަލީލެއް ގޮތުގަ ޢިލްމުވެރިން ގެންނަވަނީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ އެކަމަނާ ޠަވާފު ކުރައްވާއިރުގަ ފިރިހެނުންގެ ޖަމާޢަތެއް ކުރިމައްޗަށް އައިސް ކަމަށް ވަނީނަމަ، އެކަމަނާގެ މޫނު ނިވާކުރައްވާފަ ފޮތިގަނޑު އެ ތިރިއަށް ވައްޓަވާލައްވާ ކަމަށް. އެހެމަ މި ގޮތަށް އެބަ ހުރި. އެހެންނަމަވެސް ޢާއްމު ޙާލަތަކީ އެކަހަލަ ކަމެއް ނެތިއްޔާ މޫނު ނިވާކޮށްގެން ނުވާނެ ކަމަށް. އެހެމަ މީގަ ތަފާތަކެއް އެބަހުރި. މި ފިރިހެނުން، އިނގޭތޯ، ފިރިހެނުން އިޙްރާމުގެ ޙާލަތުގަ ތިބޭ އިރުގަ ފިރިހެނުންނަށް ފަހާފަ ހުންނަ އެއްޗެހި ލުން މަނާ. ފަހާފަ ހުންނަ އެއްޗެހި ބުނީމަ އަޅުގަނޑުމެން ދިވެހިން ކޮންމެސް ވަރަކަށް މީގަ އޮޅުން ތަކެއް ބައެއް ބޭފުޅުންނަށް އެބަ އަރާ. ބައެއް ބޭފުޅުން ހީފުޅުވަނީ ރޮދި ޖަހާފަ ހުންނަ ހުރިހާ އެއްޗެއް މަނަލޭ. ލޮބުވެތި އަޚުންނޭ، މުޅިން އެހެންނެއް ނޫން. މިސާލަކަށް، މި ހަމަ ތުވާއްޔެއް ކަހަލަ އެއްޗެއް ނުވަތަ ފޮށާވެސް ހުންނާނީ ރޮދި ޖަހާފަ. އެހެމަ ރޮދި ހުރުމެއް ނޫން މަނަލީ. ފަހާފަ ހުންނަ އެއްޗެހީގެ މާނަޔަކީ މިތާނގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ހަށިގަނޑަށް ގުނަވަނަށް ކަނޑާފަ ހުންނަ ގޮތަށް ހުންނަ އެއްޗެއް. މިސާލަކަށް ފަޓުލޫނު ގަމީސް ކަހަލަ ޒާތުގެ އެއްޗެއް މި ހުންނަނީ އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ގުނަވަންތަކަށް ހަމަޖެހޭ ގޮތަށް އަޅުގަނޑުމެން ހަދާ. އެގޮތަށް ހުންނަ ހުރުން މަނަލީ. އެހެމަ މީ ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. މިއާ ޚިލާފަށް އަޅުގަނޑުމެންގެ އުޚްތުންނަށް އިސްލާމް ދީނުގަ އެކަނބަލުން ބޭނުން ހެދުމެއް ތުރުކުރެއްވުމުގެ އިޒުނަ ވަނީ ދެއްވާފަ. އެހެމަ އެކަނބަލުން ވަކި ޚާއްޞަ ހެދުންކޮޅެއް ކޮންމެހެން ނުޖެހޭ، ހަމަ ޢާއްމުކޮށް ނިވާފަ ހުންނަ ދޫ ކޮންމެ ހެދުމަކީ އެކަނބަލުންނަށް ލާން ހަމަ ރަނގަޅު ހެދުމެއް. މި ގުނަވަންތަކާ ހަށިގަނޑަށް ފިޓުވާ ގޮތަށް ނުވަތަ ހަށިގަނޑަށް ހަމަޖެހޭ ގޮތަށް ނުވަތަ ހަށިގަނޑު ރަނގަޅަށް ނިވާވާ ގޮތަށް ހުންނަ ކޮންމެ ހެދުމެއް ރަނގަޅުވާނެ. އެހެންވީމަ، އަނެއްކާ ވަކި ކުލައެއް އަންހެން ބޭކަނބަލުންނަކަށް ޚާއްޞައެއް ނޫން. އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ތަންކޮޅެއް ކުރީގަ ހަމަ އިޙްރާމަށް އަންހެން ބޭފުޅުން ހުދުކުލަ ނޫނީ ތުރުކު ނުކުރައްވާ ބޭފުޅުން އުޅުއްވާ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ، އެކަން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މާޒީއާވެ ހިނގައްޖެ ގާތްގަނޑަކަށް. އެއީ ބޭފުޅުންނަށް އެބަ އެނގޭ ވަކި ކުލައެއް އަންހެން ބޭކަނބަލުންނަށް ޚާއްޞަ ނޫންކަން. ބޮޑަށް މުހިންމީ ނިވާވާ ކަހަލަ ހެދުމެއް އެކަނބަލުން އެ މަތިވެރި އަޅުކަމުގެ ތެރޭގަ ތުރުކުރެއްވުން. އިޙްރާމްގެ ޙާލަތުގަ މަނާ ކަންކަން އަޅުގަނޑުމެންނަށް އެނގޭއިރުގަ، އިޙްރާމް ޙާލަތުގެ ހުއްދައީ އެނގޭތޯ ގިނަ ކަންކަން. އެހެންމަ މިވެސް އަޅުގަނޑުމެންނަށް އެނގެން ވަރަށް މުހިއްމުވާނެ. ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެފަ ވަނީ މި ވަރަށް ގިނަ ކަންކަން މަނަލޭ. އަސްލުގަ މަނާ ކަންކަން މަދީ. ގިނަ ކަންކަމަކީ ހުއްދަ ކަންކަން. މިސާލަކަށް ބައްލަވާ ތިބޭފުޅުން. ބޯ ނިވާކުރުން ފިރިހެނުންނަށް މަނާވި. އެހެންނަމަވެސް، މިސާލަކަށް ގަހެއްގެ ދަށުގަ ހިޔާ ހޯދުން، ނުވަތަ ކުޑައެއް ނަގާގެން ހިޔާވުން މަނަލެއް ނުކުރޭ. އިނގޭތޯ ދީނުގެ ހުއްދަ ކަމެއް. ހަމަ އެގޮތަށް މިސާލަކަށް ފައިވާނަށް އެރުމާ، އަތުކުރި ގަޑިއެޅުމާ، އާނު އިނގޭތޯ އެޅުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ އެއްވެސް ވަރަކަށް މަނާ ކަންކަމެއް ނޫން އިޙްރާމްގެ ޙާލަތުގަ. އިޙްރާމްގެ ޙާލަތުގަ ނިދުމަކީ ވެސް މަނާ ކަމެއް ނޫން. ނިދާފަ އޮއްވާ މިސާލަކަށް އިޙްތިލާމް ވެއްޖެއްޔާ، އެވެސް އިޙްރާމް ބާޠިލުވާ ކަމެއް ނޫން. ހަމަ ތެދުވެފަ ހިނާ ޠާހިރުވީމަ ނިމުނީ. ހަމަ އެގޮތަށް ބައެއް ބޭފުޅުން ހީފުޅުވޭ، އިޙްރާމްގަ މިސާލަކަށް މި ބޭނުންކުރައްވަނީތޯ ދެ ފޮށާ. އެ ދެ ފޮށާ ބަދަލުވެސް ނުކުރެވޭނެ. ފަހަރެއްގަ މިސާލަކަށް އުޅެނިކޮށް ވެއްޓި، އިޙްރާމް ފޮށާ ހަޑިވި. ހަޑިވިޔަސް ހަމަ އެއްޗެއް ގެންގުޅެން ޖެހޭނީ އިޙްރާމްގެ ޙާލަތު ނިމެންދެން ނޫން. މިސާލަކަށް އިޙްރާމްގެ ޙާލަތުގަ ފޮށާ ހަޑިވި، އެ ފޮށާ ބާއްވާފަ އެހެން ފޮށާއެއް ހަމަ އަނދެގެން ގައިގަ އަޅާގެން އުޅުނަސް ރަނގަޅުވާނެ. ހަމަ އިޙްރާމްގެ ޙާލަތުގަ ފެންވަރާ ވެސް ހެދޭނެ. ގައިން ޠާހިރު ވެވޭނެ، ސާފު ވެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ކުރިން ދެންނެވިހެން މީރުވަސް ދުވާ އެއްޗެއް ބޭނުން ކުރުން މަނާވާނެ. ހަމަ ދަތް އުނގުޅާ ވެސް ހެދޭނެ. މި ކަންކަން އިޙްރާމްގެ ޙާލަތުގަ މަނަލެއް ނުވާނެ. އެހެންމަ ގިނަ ކަންތައްތަކަކީ އަސްލުގެ އިޙްރާމްގެ ޙާލަތުގަ ހުއްދަ ކަންކަން. އެހެންވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ސުވާލު ކުރެވުނީމަ ކޮން ކަންތައްތަކެއްތޯ އިޙްރާމްގެ ޙާލަތުގަ ހުއްދައީ؟ އެގޮތަށް ޞަޙާބީ ބޭކަލުން ސުވާލު ކުރެއްވީމަ ޖަވާބު ދެއްވީ ވެސް މަނާ ކަންކަން. އެހެން ޖަވާބު ނުދެއްވާ ހުއްދަ ކަންކަން، އެ ހުއްދަ ކަންތައް މާ ގިނަ. އެހެންވީމަ މަނާ ކަންތައްތައް ކިޔާދެއްވީމަ ދެން ބާކީ ހުރި އެންމެހާ ކަންތައްތަކަކީ ހުއްދަ ކަންކަން. އެހެންމަ ވަރަށް މުހިންމުވާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއްފަހަރަށް އޮޅުން އަރާ ބައެއް ބޭފުޅުން ތިއްބަވާނެ، ވަރަށް ބޮޑަށް ނިދި ކުރައްވަން ބޭނުންފުޅު އެކަމަކު އިޙްރާމްގެ ޙާލަތުގަ މި ނުނިދޭނެ ކަމަށް ހީވެގެން. ބައެއް ބޭފުޅުން ހީފުޅުވޭ މިސާލަކަށް ވުޟޫ ގެއްލޭ ކަންކަން މުގެ ތެރެއިން ކަމެއް ކުރެވުނަސް މިސާލަކަށް ނިދުމަކީ ވުޟޫ ގެއްލޭ ކަމެއް. އެހެން ވެއްޖެއްޔާ، އިޙްރާމްގެ ޙާލަތު ބާޠިލުވާނެ ނޫން. މީ މުޅިން ވަކި އަޅުކަމެއް މިކަމަކީ. އެހެންވީމަ، މިކަމުގަ މަނާ ކަންކަމުން އަޅުގަނޑުމެން ދުރުވެގެން ތިބީމަ ރަނގަޅުވާނެ. ޙައްޖުގެ ވާޖިބުތައް. އެކެއް، މީޤާތުން އިޙްރާމް ބަނުން. ދޭއް، ޢަރަފާތު ބިމުގަ ހުރުން، ދުވާލު ދިޔަ މީހެއްނަމަ އިރުއޮއްސެންދެން. ތިނެއް، މުޒްދަލިފާގަ ރޭކުރުން. ހަތަރެއް، އައްޔާމު ތަޝްރީޤުގެ ރޭތަކުގަ މިނާގަ ރޭކުރުން. ފަހެއް، ޖަމްރާތަކަށް ތަރުތީބުން ހިލަ އުކުން. ހައެއް، ބޯބާލާ ނުވަތަ ކޮށުން. ހަތެއް، ޠަވާފުލް ވަދާޢު. ޙައްޖުގެ ރުކުންތައް. ޙައްޖުގެ ރުކުނަކާނުލާ ޙައްޖު ފުރިހަމަ ނުކުރެވޭނެ. އެހެންކަމުން ރުކުނެއް ދޫކޮށްލާގެން ނުވާނެ. ރުކުނެއް ދޫކޮށްފިނަމަ ފިދްޔަ ދިނަސް އެކަން ކަމަކު ނުދާނެ. ޖެހޭނީ ހަމަ އެ ރުކުނެއް އަދާކުރަން. ޙައްޖުގެ ރުކުންތަކަކީ، އެކެއް، އިޙްރާމް ބަނުން. ދޭއް، ޢަރަފާތު ބިމުގަ ކިތަންމެ ކުޑަ ހިނދުކޮޅަކަށް ނަމަވެސް މަޑުކުރުން. ތިނެއް، ޠަވާފުލް އިފާޟާ. ހަތަރެއް، ޞަފާ މަރުވާ ދެމެދު ހިނގުން. ޙައްޖުގެ ސުންނަތްތައް. ޙައްޖުގެ ސުންނަތްތައް ދޫކޮށްލި ކަމުގަ ވިޔަސް ޙައްޖު ކަމުދާނެ. އެކަމަކު އެމީހަކަށް އެ ދޫކުރެވެނީ ގިނަގުނަ ދަރުމަޔާ ޘަވާބު. މިފަދަ މަތިވެރި އަޅުކަމަކަށް ގޮސްފަ ސުންނަތެއްވެސް ދޫކޮށްލުމީ ކޮޅުނެތްހާ މޮޔަކަމެއް. ޙައްޖުގެ ސުންނަތްތައް ވަރަށްވެސް ގިނަ. އޭގެ ތެރެއިން ބައެއް ސުންނަތްތައް ދަންނަވާލާނަން. އެކެއް، އިޙްރާމް ބަންނަން ހިނައިގަތުން. ދޭއް، ހުވަނދުލުން. ތިނެއް، ޠަވާފުލް ޤުދޫމް. ހަތަރެއް، ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުން. ފަހެއް، ޠަވާފުގެ ފުރަތަމަ ތިންބުރުގަ އަވަސް ހިނގުމެއްގަ ޠަވާފު ކުރުން. ހައެއް، ސަޢުޔު ކުރާއިރު ފާހަގަ ކުރެވިފައިވާ ހިސާބުގަ ދުވެފާ ކަހަލަ ގޮތަކަށް ހިނގުން.